재채기 멈추고 싶다면 이 음식 드세요. 비염 환자가 꼭 먹어야 할 음식 3가지. 계속 콧물, 재채기, 눈 가려움. 그냥 환절기라 넘기지 마세요. 비염 증상, 음식으로도 충분히 완화할 수 있습니다. 하트 2번 톡톡 눌러주세요. 오늘 하루도 행복을 얻으셨습니다. 첫 번째, 미역. 알레르기 반응을 줄이는 요오드와 면역력을 높여주는 미네랄이 풍부합니다. 국이나 샐러드로 꾸준히 드세요. 두 번째, 생강. 강력한 항염 작용. 비염으로 인한 코막힘이나 두통을 줄여줍니다. 따뜻한 생강차로 마시면 효과 최고. 세 번째, 양파. 퀘르세틴이라는 성분이 천연 항히스타민 역할을 해 비염 완화에 딱입니다. 생으로 먹거나 구워 드세요. 비염, 약 말고 음식으로 다스리세요. 꾸준한 식습관이 진짜 해답입니다. 이런 숨겨진 건강 팁, 구독, 좋아요로 챙겨보세요.